수고한 월렛 쉬었다 흥믹스쿨 한 번 더 벌거름은 매일 걷던 그 길로 계획은 완벽 빨리 발 걸어보고 싶어 Hey 문 앞에서 셋을 세어본다 Yeah 3 2 1 첫 만남은 너무 어려워 계획대로 되는 게 없어서 첫 만남은 너무 어려워 내 이름은 말이야 거울 속에 내 표정 봐봐 느낌 속은 기다려온 디렐 연습했던 손대음 인사도 그대로 하면 돼 해발 체크하고 한 번 더 발걸음은 매일 걷던 그 길로 계획은 완벽 빨리 발 걸어보고 싶어 Hey 문 앞에서 셋을 세어본다 3 2 1 2 2 1 2 2 2 3 2 3 2 3 2 3 4 4 5 4 4 5 5 5 6 7 7 7 8 8 9 9 9 10 10 10 10 11 11 14 15